আল্লাহ বলেন, ও দুনিয়ার মানুষ রে, যদি সমস্ত মানুষ আঁই খোদারে মানি লই, আখেরাতরও বিশ্বাস গইজ্জি, আল্লাহ আছে দে ইয়ান বিশ্বাস গইজ্জি, সমস্ত নিয়ামত বিয়াগ্গিন ভোগ গরি গরিয়েরে আল্লাহ আছে দে ইয়ান স্বীকার গরের, আখেরাতরও বিশ্বাস গরের, বেগ্গিন মানি লঅনর ফরেও আঁর খোদা হদ্দে, وما هم بمؤمنين। হদ্দে এগুন তো ইমানদার নয়। কেন? আল্লারে মাইন্নি, আখেরাতরে মাইন্নি, বেগ্গিনরে মাইন্নি, কিন্তু মাঝখানে আঁর নবীরে বাদ দি ফেলাই। যিবে নবীরে ন মানে, ইবা হনোদিন ইমানদার অই ন ফারে, ইবা অইয়ে দে জাহান্নামী। পড়ো না, নাউজুবিল্লাহ। এই রকম মুনাফেক আছে না নাকি নাই? হতায় হতায় মিছা হতা চলে নাকি ন চলে? ইয়ান দে অনড্ডা হতা, এর হতা এক্কান হইয়ে, এন অনর লইয়েরে হতা শেষ গরিয়েরে ফুকুর ফার বাজারত গিয়ে দে, ইয়ান দেখি মতো হতা আর এক্কান। এতাল্লাই মুনাফেকর আলামত আঁর নবীয়ে হদ্দে তিন্নান আলামত আছে। মুনাফেক চিনিবাল্লা আলামত হওয়ান? তিন্নান। এক নাম্বার অম্মেদি মুনাফেক যখন হতা হয়, হতায় হতায় মিছা হতা হয়। কি হতা হদে? মিছা হতা। হতা হইলে মিছা হতা হইবো মুনাফেক অলে। দুই নম্বর আলামত হলো, হদ্দে মুনাফেক হদে ইবার হাছে আমানত রাখিলে আমানতর খিয়ানত গরে। আর এক্কান আলামত হলো মুনাফেক ওয়াদা গইল্লে ওয়াদা খেলাফ গরে, ওয়াদা ভঙ্গ গরে। তইলে আজিয়া যারা হতায় হতায় মিছা হতা হর, কদমে কদমে মিছা হতা হর, ইয়া ইবা বাইরে ইয়ার আরো মিছা হতা বাইর গিয়ে নাকি হইম্মে দে? ওমা, ইবা বাইরে আরো মিছা হতা বাড়ি গিয়ে। টেলিফোন গইল্লে হদ্দে আঁই ঘরত আছি, অথচ ইবা ঘরর আশেপাশে নাই। এডিল্লা অবা মোবাইল যখন বাইরে মিছা হতা আরো বাড়ি গিয়ে দে। যারা হতায় হতায় মিছা হতা হয়, আঁর নবী হদ্দে মুনাফেক চিনিবাল্লাই ইয়ান এক্কান আলামত। বড় গরি হন সুবহানাল্লাহ। তইলে মুনাফেক চিনিবার আলামত, মুনাফেক কেন গরি আঁরা বাছাই গইজ্জুম, কিভাবে মুনাফেক অনে চিনিবন, এই মুনাফেক অনত্তুন বাঁচি থাকিবাল্লাই, ইতারারে চিনিবাল্লাই, ইন আঁর দয়াল নবী বিয়াগ্গিন আঁরারে দিয়ে নাকি ন দে? আলামত দিয়ে না? ইন শুধু ইয়া ন, আঁর নবীর যুগতও আছিল বা মুনাফেকর দল। বেশি হষ্ট দিয়ে বা। ইসলামর ক্ষতি কাফের অলে যেদ্দুর ন গরে, তার চেয়ে বেশি ক্ষতি গইজ্জে দে মুনাফেক অলে। এনে মুসলমানর দলত গেলে, মুসলমানর মজলিসত গিয়ে, এই রকমে এনে ইয়া মজলিসত গিয়ে বইস্যি, আঁর নবী ওয়াজ গরের, নবীর ওয়াজ উইন্নি। وإذا لقوا الذين آمنوا قالوا آمنا। মুসলমানর ঢকত গেলে হদ্দে আঁই ইমান আন্নি, আঁই তুমারার দলর, আঁই একজন ইমানদার। ওয়াজ শেষ গরিয়েরে মজলিসত্তুন উডিয়েরে যারগই। وإذا خلوا إلى شياطينهم। যেতে যেতে কিছু দূর যাওয়ার পরে দেহা যাদ্দে হঠাৎ গরি আবু জেহেল, আবু লাহাব, উতবা, শাইবা, ওয়ালিদ ইবনে মুগিরা, ডঁর ডঁর কট্টর কাফের, এগুন লই যখন দেহা অইয়ে, সাক্ষাৎ অইয়ে, ইতারা হদ্দে, কিরে, আঁরা তো মনে গইজ্জিলাম দে তোরা আঁরা কাফের অলর দলত আছস, ইয়া তো দেখি দে গুফনে গুফনে ভিতরে ভিতরে আবার মুসলমানর মজলিসত যর, মুসলমানর নবীর দরবারত যর, তার কারণ কি? তখন মুনাফেক এগুনে জোয়াব দিয়ে দে, হদ্দে আঁরা মুসলমানর দলত ন যাই, তো কিয়ল্লা গিয়ো দে? হদ্দে قالوا إنا معكم, আঁরা তো তুঁয়ারার দলত আছি, আঁরা মুসলমানর হাছে গেইলাম দে, নবীরে মান্নি দে ন, নবীর উঅর কলমা ফইজ্জি দে ন, অন্তর দিয়েরে নবীরে মুহাব্বত গইজ্জি দে নয়। হদ্দে কিয়ল্লা গিয়ো? আঁরা গেলাম দে মুসলমান অলরে ধোঁকা দিবাল্লাই। বড় গরি হ, নাউজুবিল্লাহ। কি আশ্চর্য! এডে যাইয়েরে হদ্দে, وإذا لقوا الذين آمنوا قالوا آمنا। এডে হদ্দে আঁরা ইমান আন্নি। ইয়া রাসূলুল্লাহ, আঁরা অনরে বিশ্বাস গরি, আঁরা সাহাবায়ে কেরাম অলরে মুহাব্বত গরি। কাফের অলর লই দেহা অইয়েরে হদ্দে নয়, এডে গেইলাম দে ইতারারে ধোঁকা দিবাল্লাই। কি দিবাল্লাই? আরে। তইলে এরকম মুনাফেক জিক্কা যাই কি আছে না নাকি নাই? অনেক সময় দেখিবন দে এতে ফাক্কা ইমানদারর মতো। উগ্গা চা হাইবো দে এডে ফইয্যন্ত ইমান বেচি ফেলাইবো দে। বড় গরি হন নাউজুবিল্লাহ। হদ্দে আঁত্তুন আখেরাত কেরে লাগে দে, দুনিয়া লাগে দে, এন হদ্দে বা। আঁরা তো আশেকে রসুল, নবীর ফাগল। তো যারা নবীরে মুহাব্বত গরিবো, আঁর মালেক সাব আজি নবীরে মুহাব্বত গরিবো দে, এহনো ফইয্যন্ত মাজারত শুই রইয়ে দে, দামি বইন্যে দে। ইবা দুনিয়াত্তুন যঅনর ফরেও লক্ষ লক্ষ মানুষ ইবার দরবারত যাইয়েরে হাঁদের নাকি ন হাঁদের? এতল্লা আঁরাত্তুনও নবীর গোলামিয়তর মাঝে নাম্মান তুলি ধরনার দরকার আছে নাকি নাই? মদিনার গোলামি আমায় দে, ও মদিনাওয়ালা, মদিনার গোলামি আমায় দে, মদিনার গোলামি আমায় দে, ও মালেক শাহবাজি, মদিনার গোলামি আমায় দে। নূর নবীজির গোলাম যারা, সঠিক ইমান পেল তারা। ঠিক না বেঠিক? নূর নবীজির গোলাম যারা, দয়াল নবীর গোলাম যারা, সঠিক ইমান পেল তারা। ওই ইমান নসিব করে দে, ও মদিনাওয়ালা, মদিনার গোলামি আমায় দে, মদিনার গোলামি আমায় দে, ও বাবাজান কেবলা, মদিনার গোলামি। ও মদিনা মনোয়ারা, তোমায় কেমনে দেখবো মোরা? বড় করে সুবহানাল্লাহ। ও মদিনা মনোয়ারা, তোমায় কেমনে দেখবো মোরা? গোলামি মোর কবুল করে নে, ও মদিনাওয়ালা, মদিনার গোলামি আমায় দে, মদিনার গোলামি। ও বাবাজান কেবলা, মদিনার গোলামি আমায় দে। সালাতুন ইয়া। এই রকম যুগে যুগে কালে কালে মুনাফেকর দল আছিল, এহনো আছে, ভবিষ্যতেও থাইবো। হুজুর, ইন আঁরারে কেল্লা হওয়া ফরের, চন্দনাইশত আইয়েরে ইন হওয়া ফরের দে, অনরা ইমানরে হেফাজত গরিবার লাই, অনরা ইমানরে রক্ষা গরিবার লাই। যদি অনে মুনাফেক ন চিনন দে অই, ওই মুনাফেক অলে অনর ইমান ধ্বংস গরি দিবো। চলের নাকি ন চলের? তো অনে এনে ঘরত্তুন বাইর অইয়ন, বাইর অইয়ন দে নিয়ত গইজ্জন দে হদে আঁই এক্কা শহরত যাইয়ুম। হড়ে যাইয়ুম দে? শহরত। তে ইবা এডে যাইয়েরে শহরর গাড়িত ন উডিয়েরে বাঁশখালীর গাড়িত উডি গিয়ে। তো ইবা এহন শহরত যাইবো দে নাকি বাঁশখালী যাইবো দে? ও বা, হদে আঁই এক্কা যাইর গই, হঅ তুঁই হড়ে যাইবা দে, হদে আঁই শহরত যাইয়ুম দে। তো তুঁই গাড়িত উডিবার সময় দে খিয়াল গরি কেন উডো। এ তো হইতে লাইগ্যো দে আঁই মদিনার ফাগল। মদিনা শরীফ যাইবার লাই হক্কানি উলামায়ে কেরাম আহলে সুন্নাত ওয়াল জামাতর আলেম অলে যেই গাড়িয়ান তোঁয়ার হাছে আনি দিয়ে, গাড়িয়ানর মাঝে উডো গই, মদিনা যাইত ফারিবা। ওই গাড়ির মাঝে ন উডিয়েরে যখন আরেক্কান গাড়ির মাঝে কদম রাখিবা, আজিয়া মাওলানা সুলাইমান ফারুকী মাদ্দাজিল্লুহুল আলী অনরার হাছে আইস্যে দে, হদ্দে কিনে উগ্গা সমর্থন দঅ, সংসদত যাইয়েরে সুন্নিয়তর হতা হইবার লাই। এন্ডিল্লা যখন অনে আহলে সুন্নত ওয়াল জামাতর বড় বড় আলেম ফাইবন, সুন্নি আকিদার মানুষ ফাইবন, ইতারার গাড়িত যখন উডি গিয়ন গই, অনে মদিনা শরীফ যাইত ফারিবন দে, আঁর নবী কবুল গরিবো, আল্লাহ পাক রব্বুল আলামিন অনরে অলি বানাই দিবো। আঁর মালেক সাব আজির মতো দুনিয়াত্তুন বিদায় লইলে সোনার মানুষ বনিবন দে, দামি মানুষ বনিবন দে, সমস্ত মানুষ অলে অনর জিয়ারত গরিবো, অনর হতা স্মরণ গরিবো। এই গাড়ির মাঝে নু উডিয়েরে যদি আরেক্কান গাড়ির মাঝে উডি গিয়ন গই দি অয়, যেমন অনে শহরত যাইবন, শহরর গাড়িত নু উডিয়েরে বাঁশখালীর গাড়ির মাঝে উডি গিয়ন গই, অনরে বাঁশখালী লই যার গই। হদে আহলে সুন্নত ওয়াল জামাতর এই পতাকা তলে ন যাইয়েরে যদি আরেক্কান গাড়ির মাঝে উইট্টন দি অয়, ওই গাড়িয়ে তোঁয়ারে ধ্বংস গরিয়েরে জাহান্নামর দিকে লই যাইবো। বড় গরি হঅ, নাউজুবিল্লাহ। তাইলে আঁরাত্তুন ইমান আকিদারে মজবুত গরনর দরকার আছে না নাকি নাই? দরকার আছে নাকি নাই? আল্লাহ আঁরারে কবুল গরক, বড় গরি হন আমিন। আল্লাহুম্মা সাল্লি আলা মুহাম্মাদ ওয়া আলা আলি সাইয়্যিদিনা। আরশের নিচে সিজদায় পড়ে কান্দেন নবী জারে জার, মাফ করে দাও মাবুদ মাওলা, উম্মত আমার গুনাহগার। আল্লাহুম্মা সাল্লি আলা মুহাম্মাদ ওয়া আলা আলি সাইয়্যিদিনা। তইলে মুনাফেক চিনিবার আলামত আছে না নাকি নাই? হতা হইলে মিছা হতা হইবো। হতা হইলে কি হতা? মিছা হতা হয়। আমানতর খিয়ানত গরে, ওয়াদা গইল্লে ভঙ্গ গরে। আঁর খোদা এই মুনাফেকর ঠিকানা হডে ইয়ান কোরআন শরীফত হই দিয়ে। উজুল্লে এই মুনাফেকর দল এগুন হডে যাইবো দে? চন্দনাইশর হনো মুলই সাবে হদ্দে নয়, আঁর মতো মইশখালীত্তুন হনো মুলই সাবে হদ্দে নয়। হুজুর হনে হইয়ে দে? আঁর লামকানর খোদা। কোরআন শরীফ খুলো, এডে মুসলমানর ঘরে ঘরে কোরআন শরীফ আছে না নাকি নাই? আল্লাহ বলেন, ইন্নাল মুনাফিকিনা ফিদ দারকিল আসফালি মিনান নার। মুনাফেক হদে এগুনর স্থান অইয়ে দে জাহান্নামর নিম্ন স্তরে। বড় গরি নাউজুবিল্লাহ। তইলে মুনাফেক হদে শুধু জাহান্নামত যাইবো দে ন, ডাইরেক্ট জাহান্নামর নিম্ন স্তরে যাইবো দে মুনাফেকর দল এগুন। এই মুনাফেক উনত্তুন আঁরার ইমান আকিদার আল্লাহ হেফাজত গরক, বড় গরি হন আমিন।